กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ พระมหาเถระ พระเถรานุเถระ ใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันจั๋นทร์ตี้ 20 เดือนกันยายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 12 เหนือ ขึ้น 14 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ เดือน 12 เหนือ ขึ้น 14 ค่ำ วันจั๋นทร์ตี้ 20 เดือนกันยายน พุทธศักราช 2564 เวลาตี 3 กับ 14 นาที ต้อนฮับทุกท่านเข้าสู่รายก๋าน เสียงธรรม แสงทอง สัพเพเหระ ปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 3 เป๋นต้นไป ณ ตี้สถานีวิทยุแห่งนี้ ตนตั๋วอาตมาภาพรับผิดชอบช่วงเจ๊าแบบนี้อยู่ 3 วัน 4 วัน วันติ๊ด วันจั๋นทร์ วันคาร วันปุ๊ด 4 วัน วันติ๊ด 1 ชั่วโมง วันจั๋นทร์ 1 ชั่วโมง วันคาร 1 ชั่วโมง แล้วก็วันปุ๊ดเกิ่งชั่วโมง ส่วนวันผัด ศุกร์ เสาร์ ก็เป๋นต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วัดพระธาตุดอยน้อย สลับสับเปลี่ยนกั๋นไปอย่างนี้ ได้มอบธรรมะ ส่งธรรมะไปเถิงบ้านเถิงจองญาติโยม บางต้านบางคนก็ตื่นมาตั้งเมื่อตี 2 ตี 2 เกิ่ง บางต้านก็นอนฟังม้อยหลับไป บางต้านก็ยังบ่ลุกเตื้อก็มี ก็เอาความสะดวกสบายของต้านตังหลายว่า หลายต้านตี้ฟังเป๋นประจ๋ำนั้นก็ตื่นมาก็จับเวลา ตี 3 ก็ไหลคลื่นวิทยุมารอท่า เปิดวิทยุฟัง นอนฟังไปม่วนอกม่วนใจ๋ ก็ต้องขออนุโมทนา เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา เจิญป้อแม่ศรัทธาญาติโยมตังหลายได้ไหว้พระ แล้วก็ฮับปอนเสียก่อน เปื้อความเป๋นสิริมงคล กับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้วไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นอนฟังก็ได้ ต๋อนนี้ไปเจิญทุกท่านได้ฮับปอน เปื้อความเป๋นสิริมงคล กับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้วฮับปอนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ อยู่ดีสบาย ม่วนอกม่วนใจ๋ดีแล้วบ่ สบายใจ๋ดีแล้วเนาะ ต๋อนนี้ไปก็มาตั้งใจ๋ฟังธรรมกั๋น ก่อนอื่นตี้จะฟังธรรมะ ก็เจริญปอนต้อนฮับท่านผู้ฟังตี้ไหลมาตี้ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ก็ได้เปิดออกอากาศตั้งแต่ตะวาเวลาบ่าย 2 โมง ญาติโยมหลายท่านหลายคนก็คงจะมีโอกาสได้ฮับฟังก๋านถ่ายทอดตะวา เก๊าหนทีก็ว่าจะหื้อได้ฟังตั้งแต่เมื่อเจ๊า ปรากฏว่าบ่ตัน วันเสาร์นั้นบ่ตัน ก็เพื่อจะได้เปิดเครื่อง เพื่อจะได้ส่งกระจายเสียงก็ปอวันติ๊ดตะวาบ่าย 2 โมง เมื่อเจ๊านี้ก็คงจะได้ยินได้ฟังกั๋นแล้ว สำหรับญาติโยมตี้รอท่ามาเมิน เกือบ 2 อาทิตย์กั๋นเนาะ เกิ่งเดือนน่ะก้า สำหรับท่านผู้ฟังตี้รอคอย โดยเฉพาะปี้น้องศรัทธาสายใต้ ตั้งแต่ดอยหล่อล่องใต้ไป ดอยหล่อจอมตอง เวียงหนองล่อง บ้านโฮ่ง ถามหากั๋น บ่ได้ยิน บ่ได้ฟัง เดือดร้อนกั๋น คนเฒ่าโทร บ่ฮู้จะเซาะกำตอบตี้ไหน ไลน์ก็บ่มี เฟซบุ๊กก็บ่มี แล้วก็บ่มีปี่ บ่มีขลุ่ย ดักปิ้ง เนี่ย คนเฒ่าก็เป๋นละวื่นละวือ บ่าเดี่ยวนี้ได้ยินแล้วก็แล้วใจ๋ กู้เตื้อนี่บ่ได้ยินนี่ง่อม ได้ยินก็แล้วใจ๋ อันนี้คงจะอยู่ในจิตวิญญาณเนาะ เปิ้นฮ้องว่าอยู่ในกิจวัตรประจ๋ำวัน เจ๊ามาเฮาก็ได้ยินได้ฟัง บางคนนี่เปิ้นเปิดละไว้วันค่ำ เจ๊ามาก็ได้ยิน ค่ำมาก็ได้ยิน เนี่ย เฮ้อ วันนี้วันจันทร์ กั๋วจะได้ฟังธรรมก็คงจะเปิ้นไปผูกหลาย ผูกห้า ผูกหกแล้วก็หา ก็บ่เป๋นหยังอะเนาะ ศรัทธาญาติโยม เป๋นเหตุสุดวิสัย วันนี้ก็คงจะได้ฟังต๋ามปกติเหมือนเดิม สำหรับรายก๋านภาคบ่าย 3 โมง เอิ้นเจิญจวนญาติโยมเขาฟังธรรมกั๋นนักขึ้น โดยเฉพาะป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ตี้เปิ้นไปวัดบ่ได้ บ่สะดวกก็เปิดวิทยุฟังอยู่ตี้บ้าน สะดวกดี นอนฟัง ทำกิจวัตร ทำก๋านอย่างอื่นไปตวย บ่ได้ขัดข้องอะหยัง เจ๊านี้ก็มีสถานีวิทยุหลายคลื่นหลายสถานีตี้เปิ้นฮับ FM 104.50 ก็ 2 วัน เฮาก็ตี๋เป๋น 2 วันนะ ตี้จริงก็คืนกับแหมวันนี่เนาะ ตั้งแต่วันตี้ 18 เมื่อแลง ฮอดจ๋นเถิง 4 ทุ่ม แล้วก็มาเถิง 19 ตะวาวันค่ำ จ๋นเถิง 5 โมงแลงตะวานี้ ก็ขอบคุณสถานี 104.50 ทีมงาน ผู้อำนวยการท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ราบรื่นเรียบร้อยไปด้วยดี บางท่านบางคนเปิ้นบ่ได้ฟัง เปิ้นก็เปิดสถานีฟัง ฟังรายก๋าน ก๋านถ่ายทอดตะวานี้ บางท่านก็ติดต๋ามอยู่ตางบ้าน ได้ฟังเสียงตวย ได้หันภาพตวย อนุโมทนาบุญตวย เมืองฝาง ได้ฟังกั๋นต๋ามช่วงเวลาตี้เปิ้นฮับสัญญาณ 103.50 ก็ได้ฟังในช่วงเจ๊า แดนดินถิ่นล้านนา แล้วก็ยังมีตี้ 89.50 บ้านทุ่งเรดิโอ ยังได้เกาะสัญญาณเชื่อมสัญญาณ นำรายก๋านตะวานี้ไปสู่ผู้ฟังแถมหนึ่งสถานี ท่านผู้ฟังญาติโยม เจ๊านี้จะได้นำเรื่องราวก๋านแก้ตุ๊กข์หื้อถูกวิธี ในขั้นตี้สาม ต๋ามอริยสัจสี่ เมื่อท่านตังหลายได้พิจารณามาเถิงขั้นนี้ มาเถิงขั้นตี้สามนี่เป๋นขั้นสำคัญ เป๋นขั้นตี้เฮาจะต้องตรวจตราวินิจฉัย ถ้าเป๋นก๋านออกศึกสงคราม ขั้นตี้สามนี่ก็เป๋นขั้นตี้จะต้องบดขยี้ความตุ๊กข์นั้น เหมือนอย่างตี้เฮาไปลาดตระเวนสำรวจตี้ตั้งของข้าศึก เมื่อฮู้แน่ชัดแล้ว ต่อไปก็วินิจฉัยพิจารณาว่าเฮาจะใจ๊วิธีอย่างใด ไปทำลายข้าศึก นั้นคือกองตุ๊กข์ จะใจ๊อาวุธชนิดใด ตี้จะทำลายข้าศึกนั้นได้อย่างรวดเร็ว แล้วก็ได้ผล ตี้กล่าวตี้ว่าอย่างนี้ หมายถึงว่าญาติโยมจะต้องลงมือแก้ไขตี้เหตุแห่งตุ๊กข์นั้น แต่ก๋านแก้นั้นจะต้องแก้หื้อถูกวิธี ตั๋วตุ๊กข์ถึงจะหาย ถ้าแก้ผิดวิธีมันก็บ่หาย อย่างก๋านเล่นก๋านพนัน ถ้าแก้ตุ๊กข์แก้จ๋น แก้ความตุ๊กข์ยาก แต่ไปเล่นก๋านพนัน อันนี้แก้บ่ถูก ไปกิ๋นเหล้าเมายา เพราะว่าเกิดความเครียด เครียด แล้วก็ไปกิ๋นเหล้า อันนี้ก็แก้บ่ถูก หรือว่าไปโดนเจ้านายด่า เกิดความวิตกกังวล เกิดความบ่กล้า ไปกิ๋นเหล้าเปื้อแสดงความกล้า เปื้อดับความกังวล อันนี้ก็ถือว่าเป๋นคนตี้แก้ปัญหาบ่ถูก อะหยังหมู่นี้ ท่านตังหลาย ไปแก้อย่างนั้น บ่มีตางตี้จะทำหื้อตุ๊กข์นั้นหมดไปเสี้ยงไป เพราะว่าเฮาแก้ผิดวิธี เมื่อแก้ผิดวิธี ผลตี้มันปิ๊กมาก็ปรากฏว่า ยิ่งเล่นก๋านพนัน ก็ยิ่งตุ๊กข์จ๋นไปติ๊กๆ ขายไฮ่ขายนาขายครัว หันข่าวตี้ละอ่อนไปจี้ปล้นร้านทองก็ก๋านพนันน่ะ ติดแชร์ ติดอินเทอร์เน็ต ติดเกม ติดอะหยังต่างๆ ในวงก๋านตางสื่อออนไลน์นี่มันอันตรายเหมือนกั๋นนะ บางคนนี่หลงขนาด เอาเงินไปลงทุน หอมสตางค์มาได้มอก ปอให้ปอดี เออ เอาไปลงทุน โดนเปิ้นจุเปิ้นหลอก เสี้ยงเงินเสี้ยงทองก็มาเสียอกเสียใจ๋แถม เพราะก๋านพนัน เพราะความโลภ ก็ยิ่งจ๋นไปติ๊กๆ ดื่มสุรายาเมา แตนตี้จะบรรเทาความตุ๊กข์ ก็ซ้ำว่าตุ๊กข์เข้าไปแถม เพิ่มเข้าไปแถม แท่งเข้าไปแถม เพิ่มปัญหา เพิ่มโรคภัยไข้เจ็บ บ่ทำก๋านทำงาน ได้แต่ดื่มแต่กิ๋น ก๋านงานบ่ทำ แล้วจะไปบอกว่ามันแก้จาใด แก้ความตุ๊กข์ แก้ความเครียดได้จาใด เป๋นเพียงก๋านย้ายอารมณ์บ่ได้ นะ แตนตี้จะปรับปรุงตั๋วเอง แก้ไขตั๋วเอง ก๋ายเป๋นเรื่องเพิ่มความตุ๊กข์หื้อมันหนักเข้าไปแถม ท่านผู้ฟังญาติโยม ความจริงพฤติกรรมตี้ว่ามานี้ บ่ใจ้เป๋นก๋านทำลายล้างความตุ๊กข์หื้อหมดไปเสี้ยงไป เป๋นเพียงก๋านได้ย้ายตี้ ย้ายตี้ชั่วคราว เลื่อนตุ๊กข์ คือเลื่อนจากตี้นี่ไปอยู่ตี้หั้น ย้ายจากตี้หั้นไปอยู่ตี้นี่เต้าอั้น ตั๋วอย่าง อย่างเฮาเป๋นหนี้เป๋นสินกับคนนี้ แล้วก็ไปยืมคนนั้นมาหื้อคนนี้ ต่อไปก็ยืมคนโน้นมาหื้อคนนั้น วิธีนี้บ่ใจ้ทำหื้อหนี้มันหมดไป เพราะความจริงเป๋นเพียงก๋านเคลื่อน เป๋นก๋านย้าย อย่าหื้ออยู่กับคนนั้น หื้ออยู่กับคนนี้เต้าอั้น สิ่งตี้ควรจะได้ใส่ใจ๋แถมอย่างคือ ก๋านแก้ตุ๊กข์โดยวิธีตี้ถูกต้อง นะ พิจารณาด้วยสติปัญญา แล้วแถมอย่างนึ่งก็ควรจะนำมาพิจารณา คือก๋านแก้ตุ๊กข์โดยวิธีตี้บ่ถูก วิธีแห่งความบ่ดี วิธีแห่งความชั่ว คือก๋านไปจี้ปล้นลักขโมย ฉกชิงวิ่งราว เปื้อมาแก้ตุ๊กข์แก้จ๋น คือก๋านได้เบียดเบียนชีวิตคนอื่นด้วยความโขด ต๋ามตี้ว่ามานี้ เป๋นก๋านทำผิดวิธี เพราะความบ่ดีต่างๆ นั้น จะเป๋นเจื้อ เป๋นเจื้อแห่งความตุ๊กข์ตี้เพิ่มขึ้นมา ถึงแม้คนตี้บ่มีตุ๊กข์อยู่ก่อน คือคนตี้มีจิตใจ๋สบายๆ อย่างหมู่เฮาต้านตังหลายเนี่ย ขืนถ้าไปทำความบ่ดี ถ้าไปทำความชั่ว มันก็มีตุ๊กข์ ทีนี้คนตี้มีความตุ๊กข์เป๋นทุนเดิมอยู่แล้ว ยังแถมไปทำความชั่วเข้าไปแถม ผลก็จะก๋ายเป๋นว่า ต้องโดนตุ๊กข์เพิ่มเข้าไปแถม สองจั๊น สามจั๊น ก๋านทำความชั่ว ก๋านทำความบ่ดี เปื้อจะแก้ตุ๊กข์นั้น ญาติโยมลองพิจารณา ขอโต้ษเน่อญาติโยม เหมือนเฮาเอาขี้หมามาเจ็ดขี้ไก่ คือเฮานั่งตั๊ดนี้ มือเฮาไปตะใส่ เปื้อนใส่ขี้ไก่ขี้เป็ด เน่อ แล้วเฮาก็เอาขี้หมามาเจ็ด เน่อ เปื้อจะหื้อขี้เป็ดขี้ไก่นั้นมันหาย แต่ขี้หมามันก็เปื้อนอยู่ดี ท่านผู้ฟังญาติโยม วิธีแก้ตุ๊กข์โดยถูกต้องนั้น ต๋ามหลักพระพุทธศาสนา เป๋นเรื่องตี้จะต้องศึกษาแยกแยะไปว่า กู้อย่างควรจะแก้ด้วยวิธีใด หมายความว่า ต้องจัดยาหื้อถูกกับโรค วินิจฉัยอาก๋านของโรค ก็จะมาอู้รวมๆ ในต๋อนนี้เหียก่อนว่า ตุ๊กข์ทุกอย่างต้องใจ๊ความดี ท่านผู้ฟังญาติโยมท่องไว้ในใจ๋ ความตุ๊กข์ทุกอย่างต้องใจ๊ความดีตี้จะได้ผล แก้ได้ผล บ่มีตุ๊กข์ใดเลยตี้จะแก้หื้อหายได้ด้วยความชั่ว ความตุ๊กข์ทุกอย่างต้องใจ๊ความดีเข้าแก้ เถิงจะได้ผล บ่มีความตุ๊กข์ใดเลย ตี้จะใจ๊ความชั่วไปแก้แล้วจะหาย แล้วจะได้ผล บ่มี ต่อไปนี้จะนำเสนอวิธีแก้ตุ๊กข์ในลักษณะตี้นำไปปฏิบัติได้ แล้วก็ขอแจ้งญาติโยมตังหลายว่า เมื่อญาติโยมตังหลายได้ฟังแล้ว ก็ขอหื้อนำไปทดลอง นำไปปฏิบัติ นำไปพิสูจน์ด้วยตั๋วเองว่า สิ่งตี้นำเสนอนี้ได้ผลแต๊ก่อนักน้อยเต้าใด แล้วถ้านำไปปฏิบัติยังบ่ชัดดี ก็เพิ่มเติมเข้าไปแถม นะ กาว่าทำไปฮู้สึกติดขัดบ่ได้ผล ก็สามารถสอบถามอู้จ๋า แล้วก็ฟังไปเรื่อยๆ พิจารณาไป แล้วก็มาตรองผ่อความฮู้สึกของตั๋วเองนี่ ท่านผู้ฟังญาติโยม นะ ทีนี้เฮาก็มาพิจารณาไป นะ พิจารณาในเรื่องของความตุ๊กข์ตั๋วนี้ นะ เฮาพิจารณาแล้ว อันตี้นึ่ง เฮาต้องพิจารณาเรื่องตี้ว่า ทุกอย่างในโลกนี้เป๋นโลกธรรม เนี่ย ท่านผู้ฟังญาติโยม เป๋นเรื่องในชีวิตประจ๋ำวันของเฮา ตี้เฮาควรจะเอาธรรมะ เอาเรื่องตั๋วนี้มาพิจารณาหื้อครบถ้วน ตี้ใก้เคียงกับปัญหาชีวิตของเฮาอันเป๋นสามัญชนทั่วไป ท่านผู้ฟัง เฮาพิจารณาแล้ว ในตี้สุดก็หันว่า พุทธโอวาทตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสในเรื่องโลกธรรม เป๋นเรื่องตี้เหมาะแก่ก๋านนำมาพิจารณา เมื่อนำมาพิจารณาก็หันว่าเหมาะสมตี้สุด เพราะเป๋นเรื่องตี้สอดคล้องกับชีวิต จะว่าเป๋นเรื่องของชีวิตโดยตรงก็ว่าได้ ฉะนั้นก็จะขอนำเอาเรื่องโลกธรรมนี้มาอธิบายทีละประเด็นประเด็น เปื้อจะเชื่อมโยงมาเถิงก๋านแก้ปัญหาในเรื่องของความตุ๊กข์ บ่ว่าตุ๊กข์ใจ๋ บ่ว่าตุ๊กข์ก๋าย คือว่าถ้าเฮาเตียวต๋ามเค้าโครงโลกธรรม แต่ว่าบ่ใจ้เดินตรงไปเลยนะ เฮาก็แวะลายตางเหียสักหน้อยนะ ควรจะแวะเอาเรื่องใด ศรัทธาญาติโยม ก็ติดต๋ามฟังกั๋นไปเรื่อยๆ สาธุชนคนดีตังหลาย กำว่าโลกธรรม แป๋อย่างคนวัด แป๋อย่างนักธรรม เปิ้นก็แป๋ว่าธรรมประจ๋ำโลก เปิ้นแป๋กั๋นอย่างนี้ นะ แล้วก็จี๊หื้อหันไปว่า ข้อปฏิบัติประจ๋ำโลก จะว่าเป๋นธรรมนูญของโลกก็ได้ คล้ายๆ กับว่าเป๋นกฎบัตรสำหรับข้อตกลงตี้อยู่กู้กับโลกนี้ เนี่ย อันนี้ญาติโยม เรื่องนี้พิจารณาแล้ว นะ กำว่าธรรมะ หรือว่าธรรม โลกธรรมนี่ ตี้มาในพระพุทธศาสนา ก็เอาไปใจ๊ได้หลายความหมาย ต๋ามแต่ตี้จะเอาไปใจ๊ สำหรับธรรมะ ในกำว่าโลกธรรมนี้ ก็แป๋หื้อฟังง่ายๆ ว่าเป๋นเรื่องของโลก คือว่าก็ใก้ความหมาย ตี้ว่าเรื่องของโลกนี่หมายความว่า เรื่องตี้จะว่าต่อไปเป๋นเรื่องของจาวโลก คือเป๋นเรื่องตี้มีอยู่ในโลกเนี่ย เป๋นประจ๋ำโลก ทีนี้เฮาเกิดมาในโลก เฮาก็เลยปะเรื่องนี้ เรื่องโลกธรรมเป๋นเรื่องของโลกนี่ เฮาเกิดมาเฮาก็ปะ บางท่านอาจจะยังบ่แจ่มแจ้ง ก็พิจารณา เพราะว่าถ้าเฮาลงไปในทะเล เฮาก็จะต้องโดนคลื่นซัด เรื่องคลื่นนั้นเป๋นเรื่องของทะเล บ่ใจ้เรื่องของเฮา เฮาไปเตียวไปตี้ทะเล เฮาก็ต้องโดนคลื่น เนี่ย อยู่ดีๆ อยู่บ้านเฮาดีๆ มันก็บ่มีคลื่นอะหยังมากระทบ เพราะเรื่องของทะเลมันก็เป๋นอย่างนั้น ก๋านตี้เฮาเกิดมาในโลกนี้ก็เหมือนกับคนลงไปในทะเล คือเมื่อเกิดมาในโลกก็ต้องปะเรื่องของโลกตี้มีอยู่ก่อนแล้ว คือบ่ว่าเฮาจะเกิดหรือว่าเฮาบ่เกิดมาก็ต๋าม เรื่องเหล่านี้ก็ยังมีกู้กับโลกอยู่นั้น ท่านผู้ฟัง ของกู้อย่างมันมีเรื่องประจ๋ำของมันอยู่แล้ว อย่างเรื่องของป่า เรื่องของต้งของนา เรื่องน้ำ เรื่องอากาศ เรื่องของโลกตังหลายทั่วไป ตั๋วเฮาเองก็มีเรื่องของเฮาอยู่ต่างหาก เมื่อเฮาเข้าป่า เฮาก็ปะเรื่องของป่า มีนกฮ้อง มีกิ่งไม้ มีเครือเถาวัลย์ เฮ เฮาลงไปในน้ำ เฮาก็ปะเรื่องของน้ำ มีขี้เป๊อะ มีต้นไม้พืชน้ำ เฮาไปห้วยไปดอย เฮาขึ้นภูเขา เฮาก็ปะหินผา ปะต้นไม้ สูงพ่องต่ำพ่อง บ่ราบเรียบ ไปต้งไปนา เฮาก็หันความเวิ้งว้าง มีนก มีงัว มีควาย มีลมปั๊ดมา แม้ตี้เฮาเกิดมาในโลก เฮาก็ต้องปบเรื่องของโลก ข้อสำคัญเมื่อเฮาปบเรื่องอะหยัง คนเฮาตุ๊กข์นักๆ นั้นน่ะ ส่วนมากไปตุ๊กข์เรื่องของเขา ไปหอบเอาตุ๊กข์มาพิจารณา เนี่ย ตุ๊กข์เรื่องของเขา ไปหอบเอามาตุ๊กข์ใจ๋ตั๋ว ปัญหาเรื่องโลกธรรมก็เหมือนกั๋น ข้อสำคัญญาติโยม เฮาต้องนึกไว้เสมอว่า มันเป๋นเรื่องของโลก แล้วตุ๊กข์ตี้มีอยู่ในใจ๋เฮาเนี่ย มันก็จะเบาไป บางไป ตี้ว่าโลกธรรมครอบครองโลกนั้น ถ้าจะว่าหื้อละเอียดแล้วนี่ มันเป๋นเรื่องของคนเสีย นะ มันเป๋นเรื่องของคน เปื้อหื้อเกิดความเข้าใจ๋ง่ายขึ้น ก็นำมาพิจารณาหื้อศรัทธาญาติโยมได้เข้าใจ๋แถมน้อยว่า โลกตี้เฮาอยู่บ่าเดี่ยวเนี่ย มีส่วนประกอบอยู่สองส่วน ส่วนตี้นึ่งได้แก่วัตถุ ส่วนตี้สองได้แก่สัตว์ เฉพาะสองส่วนนี่ก็ยังแยกเป๋นสองหมู่ คือหมู่เดรัจฉานกับหมู่มนุษย์ ต้านผู้ฟัง ตั๋ววัตถุนี่ก็หมายเถิงวัตถุตึงหมดบรรดาตี้อยู่ในโลกเนี่ย น้ำ อากาศ ลม ไฟ ต้นไม้ โต๊ะ เก้าอี้ ไมค์ คอมพิวเตอร์ ซึ่งเป๋นของล้วนๆ บ่มีความกึ๊ดอยู่ในตั๋ว อันตี้สองก็คือตี้ว่าสัตว์ ได้แก่สัตว์ทุกชนิด บ่ว่าสัตว์บก สัตว์น้ำ ม้า งู หมู นก แมว ป๋า รวมไปจ๋นเถิงมนุษย์เฮาตวย หมู่สัตว์นี้รวมกั๋นฮ้องว่าสัตว์โลก อย่างตี้ว่าสัตว์โลกย่อมเป๋นไปต๋ามกรรม เป๋นจาใดเถิงฮ้องว่าสัตว์โลก ก็ก้อยเอาไปอู้กั๋นในโอกาสต่อไปแถม นะ ความแตกต่างระหว่างสัตว์โลก สัตว์โลกหมู่นึ่งเวลาใหญ่ขึ้นมาร่างก๋ายเจริญเติบโต อันนี้ไปตางขวาง คือมีลำตั๋วยาวออกขวางไปต๋ามปื๊นโลก ฮ้องว่าเดรัจฉาน ภาษาบาลีเปิ้นว่าติรัจฉาน ติรัจฉานะ แปลว่าพวกตี้เจริญเติบโตไปตางขวาง อย่างงู ม้า หมู หมา ไก่ ป๋า ลิง อันนี้ สัตว์จ๋ำพวกนี้ เมื่อเติบใหญ่เติบโตไปตางขวาง ส่วนสัตว์โลกแถมหมู่นึ่ง เวลาเติบโตร่างก๋ายเนี่ย ใหญ่ขึ้นก็สูง นะ สูง ตั้งฉากกับปื๊นโลกฮ้องว่ามนุษย์ ภาษาบาลีว่ามนุสสะ เจริญเติบโตในตางสูง สูงขึ้น สูงขึ้น ตั้งฉากกับแก๋นโลก แต่ว่าถ้าเป๋นสัตว์ นก ป๋า งู งัว หมี ลิง หมู่นี้ เจริญเติบโตไปตางขวาง ไปลายยาวลายขวาง นะ ต้านผู้ฟัง ก๋านเจริญเติบโตก็คนละแบบ นะ เยียะหื้อเกิดมาได้เปรียบเสียเปรียบระหว่างมนุษย์กับเดรัจฉาน คือในแง่ก๋านใจ๊สมองทั่วไป มันสมองของสัตว์โลกนี่อยู่ตี้หัว หรือว่าอยู่ตี้กะโหลก มันสมองก็ทำหน้าตี้ได้เต๋มตี้ จะทำหน้าตี้เต๋มตี้ก็ต่อเมื่อมันอยู่ในระดับสูงกว่าอวัยวะอื่นๆ ทีนี้หมู่สัตว์เดรัจฉานตี้หัวหรือว่าลำตั๋วของมันไปในระนาบเดียวกั๋น สมองมันก็เลยหื้อผลน้อย อันนี้ อู้เถิงกายภาพ เป๋นสิ่งแวดล้อมอย่างนึ่ง ตี้มีส่วนเยียะหื้อใจ๋ของมันนี่กึ๊ดอะหยังบ่โล่ง สู้คนบ่ได้ เพราะมันสมองของคนอยู่ในระดับสูงกว่าอวัยวะอื่นๆ นะ ท่านผู้ฟัง คนเฮานี่ใจ๊ความกึ๊ดได้ผลเต๋มตี้ ก็เพราะว่าต๋อนตี้ใจ๊มันสมองน่ะ ก็มันก็สูงกว่าอวัยวะอื่นๆ ขณะตี้นั่ง ขณะตี้ยืน ขณะตี้เตียว เนี่ย แต่ถ้าเอาหัวไปนอนระนาบเดียวกั๋นกับร่างก๋าย สมองมันก็ใจ๊น้อย อย่างเวลาเฮานอนบ่าเดี่ยวเนี่ย เปิ้นว่าบ่หื้อนอนอ่านหนังสือ บางทีเขากึ๊ดอะหยังสำคัญสำคัญ มันกึ๊ดบ่ทะลุ กึ๊ดไปกึ๊ดมาหลับไปอะ ผูกมาลืมไปละ แต่ถ้าเฮานั่งกึ๊ด กึ๊ดได้เฮาก็จดไว้ กึ๊ดได้เฮาก็เขียนไว้ วันพูกมาก็ยังจ๋ำอยู่ เนี่ย ญาติโยม กึ๊ดอะหยังสำคัญสำคัญนี่มันยาก ถ้าไปนอนนะ กะเดียวก็หลับอะ นะ ตี้คนชอบอู้ว่าเรื่องนี้ ผมนั่งกึ๊ดได้นอนได้ละ ไปนั่งกึ๊ดนอนกึ๊ดได้อี้นะ ตี้จริงนี่นะ ญาติโยม เพียงก๋านนั่งกึ๊ดเต้าอั้น ส่วนเวลานอนกึ๊ดนี่มันบ่ได้ มันนอนหลับ มันบ่ใจ้ว่าไปนอนกึ๊ด แม้คนตี้นอนบ่หลับแต๊ๆ ความกึ๊ดมันก็ฟุ้งซ่านไปเสียส่วนมาก ฉะนั้นเวลาห้องเฮียนห้องทำงาน เปิ้นเลยหื้อนั่งเฮียนนั่งทำงาน เปิ้นบ่ใจ้หื้อไปนอนทำงานหรอก บ่มีกระทรวงไหน บ่มีโฮงเฮียนไหนอะ หื้อนอนทำงาน ก๋านเจริญเติบโตของร่างก๋ายระหว่างมนุษย์กับสัตว์เดรัจฉานก็เลยหื้อผลต่างกั๋นอย่างนี้ ในหมู่เดรัจฉานตวยกั๋น หมู่เดรัจฉานก็สามารถยกหัวหื้อสูงขึ้นกว่าตั๋วได้เหมือนกั๋น แต่ได้บ่นัก ได้แหมน้อย อย่างลิงกา หมากา ม้ากา นี่ เนี่ย อันนี้ก็ปอตี้จะมีแววฉลาดเอามาฝึกได้ แต่ว่าหัวสมองก็อยู่ต่ำกว่ามนุษย์ ท่านผู้ฟังญาติโยม โดยลักษณะตางร่างก๋ายกายภาพนี้ คนเฮานี้ธรรมชาติเปิ้นสร้างสรรค์ขึ้นมาจ้วยนัก แต่ถ้าใผไปติดขี้คร้าน เปิ้นฮ้องว่าเกียจคร้านสันหลังยาว กำว่าสันหลังยาวก็ไปตางขวาง ไปป่อยหื้อสมองวางกับปื๊นบ่อยๆ คือนอนนักเกิน หัวกึ๊ดนั้นก็คงจะทื่อ บ่พัฒนา เนาะ ท่านผู้ฟัง เอ้า เอาไว้เต้าอี้ก่อนเนาะ กำเดียวไปต่อกั๋นในชั่วโมงตี้สอง ถ้าว่าตุ๊ลุงโอเปิ้นมา วันนี้วันจันทร์ก็ถวายเวลา แต่ถ้าตุ๊ลุงเปิ้นบ่มา อาตมาก็มาต่อ วันนี้ถ้าตุ๊ลุงบ่มาก็ได้อยู่กั๋นยาว เปาะไปจ๋นเถิง 6 โมงปู๊นอะ แต่ถ้าตุ๊ลุงมาก็ได้พัก 1 ชั่วโมง แล้วก็มาต่อกั๋นแถมกำก็เวลาตี 5 เถิง 6 โมงอี้เนาะ เหลือแถม 10 นาที ก็อนุโมทนากับท่านผู้ฟังตี้ฮับฟังรายก๋านช่วงเจ๊านี้ หลายท่านมีโอกาสได้ไปตะวาวันซืน วันนี้ก็คงจะสุขอกสุขใจ๋ นึกภาพเหล่านั้นออก ก็ขออนุโมทนาอย่างยิ่ง ตะวานี้ไปเทเสาเอก ฐานราก ตี้จะสร้างจะแป๋งพระเจดีย์สีสองเมือง ตี้ดอยนางแก้ว ก็เรียบร้อยไป ตั้งนี้ไปก็ดักปิ้งงาน หยุด ปะ ไม่ได้มาฮู้เตื้อเนาะ รอโอกาส 3-4 เดือนไปตางหน้า จ๋าบ่ดีก็ปู้นเนาะ แม้ปี๋ใหม่ปู้นน่ะ 65 ปู้นน่ะเน่อ ช่วงนี้ก็ทำบุญกั๋นไปต๋ามวาระโอกาสของแต่ละคนแต่ละท่านไปเน่อ ก็ขอบคุณตวย อนุโมทนาไปร่วมกั๋น โอ้ หลายท่านห่อข้าวไปตวยแถม ไปเลี้ยงเพลพระแถม ห่อข้าวไป โอ้ ขยะมีน้อยตะวานี่ โอ้ ขอบคุณ คือความร่วมไม้ร่วมมือกั๋นดี ขยะแทบจะบ่มีตะวานี่นะ โอ้ ดีใจ๋ ดีใจ๋ แสดงว่าฟังกำกั๋น เข้าท่าดี ต่อไปเฮาก็จะมารณรงค์กั๋นไปอย่างอี้ตลอด ตะวานี่นะ โอ้ โฮงตานก็นัก แต่ว่าขยะแทบจะบ่มี นาบุญแต๊เน่อ แต่มีน้อยๆ แต่บ่ส่งกลิ่น แต่ว่าบ่เรี่ยราดเหมือนครั้งก่อนๆ ครั้งก่อนๆ นี่กิ๋นบ่เสี้ยงเอาหะไปแต่หมู่เก๊าไม้หั้นน่ะ ตะวานี่ โอ้ ม่วนใจ๋ดี โอ้ ถ้าไปอย่างอี้ตลอดนี่ก็ดีก่ะ แต่ละตี้แต่ละแห่งจ้วยกั๋นบริหารจัดก๋าน บ่ใจ้ โอ้ กิ๋นเกิ่งขว้างเกิ่ง ถ้าบ่เสี้ยงก็เอาปิ๊ก ห่อปิ๊กไปได้ เปิ้นตึงอนุญาต มันเป๋นบาปเป๋นกรรมอะหยัง ท่านผู้ฟังญาติโยมเนาะ ก็ขวายขวายบึดก่อน สักตี 5 บึดก่อน ก้อยมาบรรยายสรุปบรรยากาศงาน ตึง 2 วัน ตึง 19 ตึง 18 เพราะว่าบ่าเดี่ยวนี้เฮาได้ฟังก้า เมืองฝางเหีย ลำปางเหีย เจียงใหม่นี่เหีย ละปูนเหีย ตะอั้นก่ะ คนตี้ติดต๋ามข่าวนี่เปิ้นก็ฟังอะ บางทีสถานีนี่ก็มีส่วน บางทีดักปิ้ง บ่ได้ยินอย่างตี้ห้วยตองสัก คนก็บ่ใค่เต้าใด เพราะว่าเปิ้นบ่ได้ยินข่าวคราว เปิ้นก็นึกว่าบ่จัดแล้ว ก็หยุดกั๋นไปละก้า เอี้ย มีส่วนนะ แต่ถ้าเฮาสถานีมีก๋านประชาสัมพันธ์ คนเปิ้นฟัง เปิ้นฮู้ เปิ้นเข้าใจ๋ เปิ้นกึ๊ดใจ๋ได้ เปิ้นก็ไป อันนี้เฉพาะคนตี้เปิ้น ใจ๋เปิ้นมาแล้วอี้นะ เปิ้นตึงมาทำอะ แต่คนตี้บ่มีใจ๋ตี้จะทำนี่ ต่อหื้อเอาลำโพงเสียงดังๆ ไปจู้หูก็ตึงบ่มา แม่นก่อญาติโยม แต่คนมีใจ๋มา คนมีใจ๋จะฟัง อย่างญาติโยมเขาอะ มันฟังชัดพ่องบ่ชัดพ่อง เปิ้นจะก็ยังอดทนจะฟังอะ นะ อดทนตี้จะฟัง นะ แต่คนตี้บ่หุม ต่อหื้อวิทยุชัดจะใด วิทยุดังจะใด ธรรมะดีจะใดก็ ฉันไม่สนอะ ฉันไม่ฟังอะ แล้วก็บ่ฮู้เรื่องหยังอะ แต่ถ้าคนตี้เปิ้นสนใจ๋ คนตี้เปิ้นใฝ่หา บางทีสถานีโซ่ซ่าโซ่ซ่า เปิ้นก็ยังอุตส่าห์เอาสายไปต่อ เอาสายไฟมามัด เปื้อจะหื้อได้ฟังชัดๆ เยียะ ฉะนั้นก็เลยเข้าใจ๋ คนเฮาตี้เฮาฟังนี่ เปิ้นก็เข้าใจ๋ อย่างต้านผู้ฟังตังหลาย ตี้ฟังอยู่บ่าเดี่ยวนี้ ชั่วโมงนึ่งแล้วอะ เปิ้นก็ยังฟังอยู่อะ ใจ๋จดจ่ออยู่อะ เนาะ ต้านผู้ฟังญาติโยม บ่ตันหยัง แจ้งบ่แจ้ง เฮาก็ได้บุญตวยกั๋นแล้วอะ แต่บางคนนั้นใจ๋เขามืด ใจ๋มืดบ่ปอก็เป๋นอันธพาลแถม โอ้ ฟังเยียะหยังธรรมะเมื่อเจ๊า หลับดีกว่า เสียเวลาตื่นมาฟังตุ๊เจ้า บ่ได้ประโยชน์หยังหั้นนะ ก็เขาก็กึ๊ดอย่างอี้แหละ ก็เลยทำหื้อใจ๋เขามืดบอด จิตใจ๋ตึบตันไปติ๊กๆ ใจ๋บ่เป่งบ่แจ้ง แล้วก็จะไปเอาบุญตี้ไหนมา ใจ๋มันบ่เปิด นะ แต่ถ้าคนตี้เปิ้นฟัง เปิ้นก็ว่า เออ จะเวลาใดก็ได้ คะแนนว่าฟัง นะ ศรัทธาญาติโยม บางทีบ่ฟังก็บ่ฮู้นะ เปิ้นอู้หยังบ่ฮู้ เปิ้นไปกิ๋นไปตานวัดวาตี้ไหน เปิ้นทำกิจกรรมอันใดบ่ฮู้ เดี๋ยวก็บ่ฮู้ บ่ฮู้อยู่หั้น ก็บ่ฮู้ไปติ๊กๆ อะ บ่ฮู้แล้วยังบ่เพียรตี้จะมาฮู้พ่อง เนาะ ลำพังก้าเฮาตานด้วยสังขารร่างก๋าย เฮาก็อยู่เฒ่าไปติ๊กๆ เฮาก็ตานไป แต่ตั๋วตี้จะเพิ่มเติมสติปัญญา ปัญญานั้นคือธรรมะ คือคุณธรรมตี้มีอยู่ในใจ๋ของเฮานี่ นะ ถ้าเฮาทำเต๋มตี้ ตานเต๋มตี้ แต่ว่าเฮาบ่มีศีล เฮาบ่ได้ปฏิบัติ เฮาบ่ได้เข้าใจ๋ธรรมะ มันก็บ่มีประโยชน์หยังอะ ท่านผู้ฟังญาติโยมเนาะ แต่ถ้าเฮาได้ประพฤติปฏิบัติก็ดีนะ อนุโมทนา เอาละเน่อ ศรัทธาญาติโยม บ่เปิดสายแล้วนะ ก้อยไปเปิดกั๋นปู๊น ช่วง 5 โมงปู๊นก่อนเนาะ อาตมาก็คงจะปอสมควรเวลานะ ได้พักเต้าอี้ก่อน เพราะว่ารายก๋านต่อไปตุ๊ลุงเปิ้นพร้อม ฮะ ตุ๊ลุงโอเปิ้นพร้อมละ ก็ฟังเฮา เถิงแม้เฮาจะฟังบ่ฮู้เรื่อง แต่คนอื่นเปิ้นฮู้เรื่องอะ ตี้เปิ้นฟังฮู้เปิ้นก็มี กลุ่มของเปิ้นก็มีอะ นะ เฮาจะไปว่า โอ้ ฟังบ่ฮู้เรื่องอะหยังก็บ่ฮู้ เฮาก็ต้องไล่หาเปิ้นก่า อย่าไปเอากับหมู่เฮาอย่างเดียวนี่หยังอ่ะ เปิ้นจะไปฮ้องว่าความหลากหลายจะใดอ่ะ เฮาฟังบ่ฮู้เรื่อง เฮาก็หลับเหียก่ะ อย่าไปหยังอ่ะ จบข่าวก่ะ นะ จะไปว่า เออ ฟังก้าอาจ๋ารย์นั่นอาจ๋ารย์นี่ อย่าฟังก้าท่านนั่นท่านนี้ ก็เปาะตนอื่นตึงบ่ฟัง อย่างนี้บ่ถูกเน่อ เฮาบ่ฟัง เฮาก็ปิดเหีย เถิงเวลาเฮาใค่ฟังตนใด จะฟังรูปไหน เฮาก็เปิดเหีย เฮาต้องเคารพในธรรมะ นะ ตี้เปิ้นอู้เนาะ ก็เป๋นธรรมะนั่นเนาะ นะ ญาติโยมต้านตังหลาย เอาละเนาะ ศรัทธาญาติโยม ลาเต้าอี้ก่อน อู้ไปก็เดี๋ยวเวลาไล่ก้นไปติ๊กๆ ระฆังก็ดังเก้งๆ ตี 4 ละ เกียมตั๋วลุกเหียเน่อ เนี่ย เฮาตื่นมาเฮาปอได้บุญกั๋นละ เกียมตั๋วเหีย บางคนก็ยังบ่ลุกเตื้อ 4 โมง 5 โมง อันนี้ก็ขึ้นอยู่กับภารกิจหน้าตี้ของแต่ละคน บางคนว่า โอ้ มันอิด มันเหนื่อย มันหิวนะ เนี่ย ก็นอนต่อ แต่ถ้าคนตี้เปิ้นเกย เปิ้นลุกเจ๊าเนี่ย เวลาเจ๊าขึ้นมามันสดชื่นนะ เฮาลุกมา เออ อาบน้ำแปรงฟันหยังเรียบร้อย โอ้ มันสดชื่นเนาะ ยิ่งกึ๊ดเถิงบุญแหมซ้ำฮ้ายม่วนใจ๋ เอาละ ลาไปแล้ว เดี๋ยวไปปะกั๋นตี 5 เจริญปอน ลุกตี้เอามือ 10 นิ้ว ยกตางกิ่วเกศา ภาวนาย้อนสู่กล่าวเถิง เป๋นตี้ปึงหื้อใจ๋